ล่าสุดได้นอนย่างพี่น้อง มื้ออื่นก็ไปฉีดยาต่อ ย่างกันบาดนี้ กับเตียงเก่าเตียงเดิม เพิ่มเติมคือ เหลือเป็นน้ำอัดเตียงตัวนี้ไว้ในเฮือนแหละพี่น้อง หาเว้าเป็นหมา ได้จี้กันอยู่เทิงอำมาลาอันเตียงหน่วยนี่นั่น ข่อยพร้อมผู้หนึ่ง มาจี้กันนี่เลย มาหัวเข่านะ ไว้สิมาเฮ้ย ยาแดง เอามาทิชชู่มาเช็ดแต่ตี้มันสิเปื่อยก่อน ยาแดงขวมใส่ มันก็บาดกันอยู่นี่แหละ ใครจะบ่ได้ขับไวบ่ได้ดอก มามาอย่าตี ประมาณ 40 นี่แหละ หรือ 30 นี่แหละ นางหอมมาแล่นวิทย์พี่น้องเอ้ย นางผู้ไว มันทำหมื่นขี้ตมแน่เนาะ ใช้ขางนี้เด้ บ่มีบาดเลยนี่ก็ตัวนี้ เนาะ บ่ ถ้าล้างแล้วอยู่นะบ่ได้เจ็บนี่ หอยล้างก็ใช้บาดอีก มันบ่ได้เป็นหยังนิดหน่อยนึง หอยถ้าอันเป็นบ่ ตะกี้เขาบ่ได้ยากๆ แล้วบ่อ่อนอะไรบ่ยาก มีแต่เจ็บในแขนนี่คือมันขลุ่ยบ่หรืออิหยัง แขนขลุ่ย บ่ขลุ่ยแต่มันก็มันเจ็บๆ ขนาดนี้ที่มันก็บ่ได้เจ็บดอก เออ ก็ขลุ่ยแล้วมันเจ็บนะ ขลุ่ยหน่อยหนึ่ง ย่างนี่คือบ่โดดบ่ได้ดอก จะ 2 ชั่วโมง 3 ชั่วโมงสิกลับไปนอน ให้มันอุ่นๆ ไว้ คันว่ามันบ่อยากอุ่นเลยบอกเด้อ แม่ยายรุ่นไปหาใบหนาดมาให้หลานมาย่าง นี่พี่น้องใบหนาด แม่ยายรุ่นเอามาให้ เฮาสิเผาใช้ไฟแบบนี้เนาะ ตอนแรกเฮาก็สิเอาเกลือใส่ นี่ เกลือใส่นะนี่ เกลือใส่แล้วก็เอาใบหนาดลงสิเด้ นี่ มันสิแก้ซ้ำในอิหยังกับใบหนาด แล้วมันสิเฮ็ดให้เฮาหายใจ หายใจผืด หายใจบ่ผืดไหม ถ่านหลายบ่ มันอุ่นเลย ออกหมดเลย นี่อีกไม่ถ่านหรอก มีสี่ห้าก้อน ใส่หลายแท้ฮ้อนเด้ มีแต่อันนั้นแหละ ข้าวมันฮ้อนเจ้าก็พลิกไปพลิกมา เงินตายแน่ พลิกข้างนั้นพลิกข้างนี้ มึงเนี่ย เขาแม่ มันฮ้อนก็สินอนถ่าเก่า พลิกไปพลิกมา ให้มันอุ่นไปโตเลย เออ เอาใช้เย็นฮ้อนทั้งหลังแล้วก็กิ้งไปอีกก็สิ คนก็จะมา เจ็บหย่อนมา บ่ออยกระเทอนั่นอันนามา อันนั้นน่ะกลางคืน อันนั้นหมามันแล่นตัด มันแล่นตำรถเลย ช่วงประมาณทุ่ม 2 ทุ่มเนี่ยพี่น้อง ทุ่มหนึ่ง เจ็บอันนี้อีเดนเออเจ็บมันเหงาแค่นี้อีก อย่างแล้วมื้ออื่นก็ไปซักยากันไว้ เป็นแนวเคยเฮ็ดพี่น้อง ย่างไฟ เฒ่าผู้แก่เพิ่นว่าแก้ซ้ำใน แก้เลือดคั่งเลือดก้อนอิหยังนี่แหละพี่น้อง แก้เลือดก้อน แก้เลือดคั่ง ให้เลือดสลายอิหยังนี่แหละ เฒ่าผู้แก่เพิ่นพาเฮ็ด วิธีดั้งเดิมแบบโบราณ เฮ็ดเบิดสองพี่น้องเนาะ คันสมัยนี้ก็คือฉีดยา แต่ว่าเฮาก็ซุมื้อนี้ก็ทั้งฉีดยาทั้งนอนย่างเนาะ เพิ่นก็บ่ได้เป็นหยังแฮงดอกพี่น้อง เจ็บในหัวเข่ากับแขน ย่างจัก 3 ชั่วโมงก็เข้านอนเลยแหละ เจ็บในแขน ซาลิดนอนอยู่ แขนข้างนี้กับขาสองข้างเพิ่น หัวเข่าคุบแล้วเนาะ หัวเข่า หัวเข่าลงกับแขน แขนมันขันไว้อยู่ อีเงิน มึงไปเฮ็ดนั่นได้แม่ยังล้มฮะ มันมีขี้ตมนะ มันจังบ่เจ็บแฮงพอ ถ้าเป็นยามแลงพอบ่เหลือ มันยามแลงก็เลิกเบิด ไปหาเฮ็ดกับแม่ล้มนี่ มานอนย่างเฝ้าเด้อแม่มึงเด้อ โอ้ย นอนอยู่ในอันนี้คักแท้ เพิ่นก็เจ็บผู้เพิ่นได้ หมาเขากัด โอ้ นางข้าวหอม ขวงเห็นหมาเขาแล้วไปโดดใส่หมาเขาพี่น้อง แล้วไปโดดไปแล้วบ่วิดรถ ไปตัดแล่นตัดหน้ารถแม่เพิ่น แม่เพิ่นก็ตำเลย เรียบร้อย มันก็เจ็บ ประจันเงินเจ็บบ่ บายไปในหลังรถตำแฮงเติบบ่อ่อน มันบ่เจ็บดอก หมา หนูเว้า ฝนก็ตกเลยเด้ บายมันด้วย บ่ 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 ไปแลกคุเนาะพี่น้อง บ่เจ็บดอก แต่หมาเขานั่นข้อยตำบ่แฮง บ่เห็นเป็นหยัง ข้อยเจ็บ คนเจ็บ ย่านก็อยู่ข้างเฮือนพี่น้อง ฝนตกเดี๋ยวนี้ ปอกแป๊ก ปอกแป๊ก ปอกแป๊กอยู่ พากันตัดหญ้าเอาเว้นนี่พี่น้อง บอยซื้อใบยางเอ็นมา มาตัดหญ้าลองเบิ่ง ถือว่าผ่านอยู่พี่น้อง ยางเอ็น ซื้อมา 130 บาท 40 บาทนี่แหละ มาตัดหญ้าเนาะ เพราะว่าใบเหล็กเนี่ยมันบ่เข้า เฮาตัดแล้วมันถืกหินถืกหยังนะ ใบมันหมุนหมด เลยซื้อใบเอ็นมาตัด เพิ่นก็เห็นในรีวิว บอยว่าโอเคอยู่เด้เนาะ หญ้าก็คือว่าเสมออยู่ ตัดแล้วก็รู้สึกว่าหญ้ามันเพียงเนาะ คันเฮาเอาใบเหล็กนะมันตัดมันสิ บ่อนมีหญ้า บ่อนบ่มีหญ้ามันเลิกไป ส่วนฮั้วนี่นี่ก็อ้อมนี่ก็รื้อแล้วพี่น้อง รื้อกับสลอยเรียบร้อยแล้ว สลอยเพิ่นอ้อมเอาแต่ในนั้น บัดนี้ อันนี้สิบ่อ้อม ปล่อยไว้เนาะ มันหก ยามนี้ฝนหึมปลูกหยังก็ยาก เลยอ้อมเอาแต่หมากพริกแป้งนัวอยู่พุ้น แต่ทางนี้ก็สิปล่อยมันเนาะ สิโล่งขึ้นไปอีกเฮือน ฝนมาอีกแล้ว บ่ฮู้ฝนสิตกฮอดมื้อใดพี่น้อง แต่ว่าบอยเบิ่งข่าวคือว่าวันที่ 7 เนาะ สิเบิดฝน คันเบิดฝนเนี่ยก็คาย คันนาเฮาก็จะสิได้บ่ได้เปื่อย ข้าวเฮาก็สิได้ซัดพี่น้อง ใหญ่ขึ้นเนาะ เพราะว่าข้าวปีนี้บ่ถืกแดดเลย แล้วมันบ่อยากเขียว บ่อยากขึ้น เจ้าก็เอาเงินย่างนำติเฮ้ย ที่เป็นขีดหลาย พอดีสุกบ่ อุ่นอยู่ เออ แบบนี้แล้ว โอ้ย ตื่มเกลือให้อีก มันต้องแตกปอกแป๊ก ปอกแป๊ก ปอกแป๊ก กิน เอาไปหนาใส่พี่น้อง แก้ช้ำใน แก้ช้ำในกับเฮ็ดให้เฮาหายใจบ่ฝืดพี่น้อง เฮ็ดให้หายใจโล่ง ได้กินใบหนาดนี่ หายใจสบายเลย เผาใบหนาดเนาะ แบบบ่อึดอัด ต้มไก่ต้มใบหนาดนี่อ่ะ เผากัน Smoking every day ที่นั่งเผาเพิ่นอยู่นี่พี่น้อง จนพุ้นละ เจ็บเลิกพุ้นละ จะเผา ใครๆ แต่เพิ่นบ่เจ็บหยังหลาย บ่เจ็บแฮง มันก็พักแห้งไว โชคดีรถเขาก็บ่มาเฮ้ย รถใหญ่บ่มา แม่นรถใหญ่ขี่มันนำก้นเสียวอีก คล้องรถไผมา บ่มีไผมา ลุกบ่ได้ อันนี้นอนในเนี่ย จะกระพริกมาหาข้างที่มันอันนี้นำ เออ มันแหมแล้วก็ เจ็บ พลิกมาใส่แขนตัวนี้ เออ ให้แขนตัวนี้มันถืกความร้อน ให้มันอุ่น เอาไปห่มผ้าเนาะ มันร้อนแฮงก็บ่ห่มก็ได้ ห่มผ้ามันสิห่ม เดี๋ยวสิไปเอาผ้าห่มมาให้ซะ ฝนเริ่มสิมาแฮงอีกแล้ว อย่าตกแฮงเด้อฝนเอ้ย คันนาข้อยสิไป ปานบ่ทันสีแล้ว โอ้ บ่ทันสีว่ะ โอ้ ไคแน่ว่ะ แล้วแล้ว โอ้ โล่งแล้วเรา เพราะย้านฝนเด้ มันทางรถไถอันนี้เฮ้ย ลุ้นกับฝน ปานก็บ่ออยมื้อจน บ่ออยจนปานจน 7 โมงอยู่แล้ว บ่คือ 7 โมง เกือบ 7 โมงนะ 7 โมง ตื่นมาฝนตกไปเบิด เหลือแต่ท่อข้างอย่าง เหลือแต่ท่อกับอันขี้ดินยัดใส่กระสอบ ต้มเรือไปพังใส่ พังให้น้ำสาง เอาไว้ลุ่มให้น้ำสาง ลุ่มให้น้ำสางนี่ ให้ลุ่มให้น้ำสางมาให้พายนั่น เกี่ยวข้าวแล้วยังสิใส่ท่อมา ปีหน้าสิลองเฮ็ดนาหว่านเลย มันใส่ท่อก็ใส่ยามอันนั้น ยามปั่นคันนาน่ะ มันจะ บ่เลยว่าสิไปหยอดเอาปีหน้าตรงนั้น เพิ่นเห็นหยอดแล้วมันงามเด้ คือดำ เสียดายแต่มัน ขนาดว่ามันบ่หยอดหล้าได้น่ะ แต่มันหยอดหัวปีแฮงเขาเอาแล้ว หน้าดำบ่สู้ซ้ำ ขนาดหยอดหล้าแฮง ฮ้อนพี่น้อง อากาศ คันฝนตกแล้วอากาศฮ้อนแล้ว เป็นตาสุกแท้เหยเอ้ย พลิกไปพลิกมา มันสิได้ดีไป เจ็บแต่แขน เจ้าเผาข่อยแฮงกระเต็กแต่ว่าสุก เตะแขนเลยอะ บ่เคยรถล้มหรือว่าลี เคยเทื่อหนึ่ง เคยสองเทื่อ วันนี้นะ ในสมัยตะกี้ อันนี้เราบ่ต้องให้มันขี่นำมา เวลาลูกสอนก็บ่ได้ขี่ดอกพี่น้อง ยามอลิสขี่ออกหน้านำก็บ่ได้เคยให้มาขี่นำเนาะ ไปขี่รถจักร ย่าง บัดนี้ก็ให้มันย่างมันแล่นเมือออกแล้ว อันตราย ก็สิเฝ้าสาวลอยอยู่นี่แหละพี่น้อง เดิกๆ พุ้นละเนาะ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง ฝากเป็นกำลังใจให้แม่อลิสเด้อพี่น้องเอ้ย เราแทรกทางมา จักได้จักแมตรก็บ่จัก มาแล้วก็เห็นเพิ่นลุกขึ้นมาแล้ว บอยโง่กลับมาจักแม่นได้จักแมตรบ่ฮู้ ท่าใดก็บ่จัก มาพ้อไว้ขี้ตมเต็มเบิด ไปแล้วพี่น้อง สบายดี สบายดีเด้อจ้า ราตรีสวัสดิ์เด้อทุกคน คนนอน หมานอนเฝ้า